더 이상 이 더위를 참지 마세요. 이 제품 하나면 실외가 순식간에 움직이는 에어컨방으로 변신합니다. 지금 SNS에서 핫 이슈 중 정밀 기계의 성지, 나가노엔이 탄생시킨 초정밀 마이크로 트윈 모터를 탑재한 차세대 솔라 선풍기 모자가 드디어 등장했습니다. 이 압도적인 풍량을 보세요. 나가노의 첨단 기술을 집약한 더블팬과 고효율 최신 솔라 패널을 결합해 내리쬐는 강한 태양 아래에서도 멈추지 않는 강력한 폭풍 같은 시원함을 제공합니다. 배터리 방전 걱정은 이제 영원히 끝입니다. 게다가 땀이나 갑작스러운 비에도 강한 방수 설계, 놀라울 정도로 가벼워 하루 종일 써도 피곤하지 않습니다. 야외 작업이 지옥처럼 덥다, 정원 가꾸기로 열사병이 무섭다, 이런 고민은 오늘로 끝입니다. 이 여름을 쾌적하게 보내기 위한 최고의 선택, 지금 아래 링크를 확인하고 2차원이 다른 시원함을 직접 체험해보세요.